वेलकम टू एबी लोकल टीवी न्यूज़ बुलेटिन मंदिर का हेलो शुदा नेडु सीएम जगन केंद्र होम शाखा मंत्री अमित शाह तो बैठी पोलवरम प्रोजेक्ट पनलु सहा राष्ट्रानिकि संबंधिंचिन पल अंशालपै चर्च एपी मुख्यमंत्री वाईएस जगनमोहन रेड्डी ढिल्ली पर्यटन पै टीडीपी येलो मीडिया राजदंतम चेस्तुंदंटू मंत्री बोत्सा फायर एपी ताकिन ऋतुपवनालु एपी व्याप्तंगा रेपटि नुंचि विस्तारंगा वर्षालु कुरिसे अवकाशं मुख्यमंत्री वाईएस जगनमोहन रेड्डी गन्नवरम एयरपोर्ट नुंचि बयलुदेरी ढिल्ली वेल्लारु ढिल्ली चेरिन सीएम जगन एंपीलु विजयसारेड्डी मोपिदेवी वेंकटरमण स्वागतं पलिकारु सीएम जगन वेंट एंपीलु मिथुन रेड्डी अविनाश रेड्डी बालशौरी सज्जल रामकृष्णारेड्डी उन्नारु होंमंत्री अमित षा जलवनरुल शाखा मंत्री गजेंद्र सिंग शेखावत रैल्वे शाखा मंत्री पीयूष गोयल सह पलुवुरु केंद्र मंत्रुलनु सीएम जगन कलुसुकुंटारु पोलवरं प्रोजेक्ट पनुलु सहा राष्ट्रानिकि संबंधिंचिन पलु अंशालपै वारितो चर्चिस्तारु सीएम वाईएस जगन तिरिगि शुक्रवारं मध्याह्नं ताडेपल्लि चेरुकुंटारु एपी मुख्यमंत्री वाईएस जगनमोहन रेड्डी ढिल्ली पर्यटन नेपथ्यंलो टीडीपी येलो मीडिया राजदंतम चेस्तुन्नायनी मंत्री बोत्स सत्यनारायण ध्वजमेत्तारु गुरुवारं आयन मीडियातो मात्लाडुतू टीडीपीकी नीचमैन आलोचनलु तप्प सूचनलु इच्चे अलवाटु लेदु करोना कट्टडिकी अन्नि रकाल चर्यलु तीसुकुंटाम विपत्कर परिस्थितुलनु संक्षेम कार्यक्रमालु अमलु चेशामनि तेलिपारु प्रधानमंत्री फोन अच्छी अदेते राष्ट्र प्रयोजन कोसम का सोन आये के व्यवहार दुरद ఇక్కడ కేంద్రం వచ్చి యూనియన్ ప్రభుత్వం కేంద్ర ప్రభుత్వం ఢిల్లీ హెడ్ క్వార్టర్స్ వాళ్ళది మన రాష్ట్రం తాలూకా మనం ఇది రాష్ట్ర కేంద్ర రాష్ట్ర సంబంధాలు కేంద్రంతో ఉన్న అంశాలు ముడిపడి ఉన్న అంశాలు రాష్ట్రానికి రావాల్సిన ప్రయోజనాలు రాష్ట్రానికి అవసరమైన కార్యక్రమాలు ముఖ్యంగా కోవిడ్ నేపథ్యంలో ఇప్పుడు మనం చేస్తున్న కేంద్ర నుండి రావాల్సిన మన అవసరాలని వాటన్నిటిని ముఖ్యమంత్రి తరచుగా లేబర్ టైం టు టైం అవసరమైనప్పుడు అవసరమైన మేరకు వెళ్తుంటారు ఒక్కోసారి వచ్చి అవతల వాళ్ళకి వచ్చి సమయం ఫిక్స్ అయినప్పటికి కూడా మళ్ళీ ఏమైనా అనివార్య కారణం వల్ల ఇంకా ఏమైనా మీటింగ్స్ ఉంటే అవి పోస్ట్పోన్ అవుతుంటాయి లేదు ఒక ఇద్దరు ముగ్గురు మినిస్టర్ని మన అపాయింట్మెంట్ తీసుకున్నప్పుడు ఒక ఒక మినిస్టర్ దగ్గర లేట్ అయితే రెండో మినిస్టర్కి ఇటు నుంచే మన నుంచే अवतल मंत्री की मुख्यमंत्री गार दर इवा मैं कल पत्र कल समय अड़े सदर्भ नेपथ्यावी सहज इवन परपाल भाग कलम इवीं कार्यक्रम का दुरद परणा मरी इवा तेलुगुदेशम पार्टी की तेलुगुदेश मतास बल्त मैं पत्र की मीडिया की अलवा दुर मारी ఇంత దౌర్భాగ్య పరిస్థితి ఎక్కడ కూడా మరి ఉండదు।
మరి వైరస్ ఆంధ్రప్రదేశ్ లో నియంత్రణలోకి వస్తుంది. కరోనా కట్టడికి ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి పటిష్ట చర్యలు తీసుకుంటున్నారు. రాష్ట్ర వ్యాప్తంగా కరోనా కట్టడికి చర్యలు కఠినంగా అమలవుతున్నాయి. ఈ కరోనా కట్టడిలో వ్యాక్సిన్ పంపిణీలో ఏపీ సరికొత్త రికార్డు నెలకొల్పింది. కరోనా పరీక్షలు ఇప్పటి వరకు 2 కోట్ల మందికి పైగా చేసినట్లు ఏపీ వైద్య ఆరోగ్య శాఖ కార్యదర్శి అనిల్ కుమార్ సింఘాల్ తెలిపారు. ఏపీలో యాక్టివ్ కేసులు తగ్గుతున్నాయని చెప్పారు. మే 16వ తేదీన పాజిటివిటీ రేటు 25.56% ఉండగా ప్రస్తుతం 9.37% ఉందని రెట్టింపు స్థాయిలో పాజిటివ్ రేటు తగ్గింది. अंदर की नमस्कार इवाला 93,511 सैंपल्स टेस्ट 8,766 मंदी पॉजिटिव अंटे ओवरऑल पॉजिटिविटी रेट 9.37 67 मंदी गत 24 గంటల్లో కోవిడ్ వల్ల మృతి చెందారు. అయితే ఓవరాల్ కోవిడ్ స్టార్ట్ అయ్యేటప్పటి నుంచి మనం చూస్తున్నట్లయితే ఇవాల మనం 2 కోట్లు శాంపిల్స్ టెస్ట్ ఫిగర్ దాటాం. ఆల్ పుట్ టుగెదర్ ఇప్పటి వరకు 2 కోట్లు 39,764 శాంపిల్స్ మనం आंध्र राष्ट्र टेस्ट चेसें. मीरंदर की तेल अंटे स्टार्टिंग एपी लो कंपेयर टू ऑल इंडिया फिगर्स टेस्ट पर मिलियन एंदो अभी भारत देश एवरेज मीद चाला एक्को स्टार्टिंग टेस्ट जरूता ओवरऑल फिगर्स रफ्ली आंध्र प्रदेश राष्ट्र में मन दादापू 3.75 लाख पर मिलियन टेस्ट चेस्ते इंडिया एवरेज अराउंड 2.67 लाख पर टेस्ट पर मिलियन. सो ई एदैते इप्पुडु मनं ई 2,39,764 टेस्ट चेसां दांट्लो इप्पुडु वरकु क्यूमुलेटिव 1,779,773 मंदी टोटल कोविड स्टार्ट अयेटप्पुडु नुंचि पॉजिटिव दींट्लो 1,664,082 मंदी रिकवर अय्यारु. टोटल डेथ्स स्टार्टिंग नुंचि मनं चूसुकुन्नट्लयिते 11,696. सो इवाल ओवरऑल एक्टिव केसेस संख्य मनं चूसुकुंटे 1,03,995 मंदी टोटल इवाला एक्टिव केसेस उन्नट्लु. ई एक्टिव केसेस संख्या पीक समय में दादापू 2,11,554 उंडेदी एप्पुडु 17 मे. सो आ तर्वात एप्पुडैते कोंचेम केसुल संख्या तग्गिंचडं प्रारंभमैंदि अप्पुडु नुंचि ఈ యాక్టివ్ కేస్ సంఖ్య తగ్గిపోతా ఉంది. నైరుతి ఋతుపవనాలు ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని తాకాయి. శుక్రవారం నుంచి పూర్తి స్థాయిలో ఈ ఋతుపవనాలు విస్తరించనున్నాయి. ఏపీ వ్యాప్తంగా రేపటి నుంచి విస్తారంగా వర్షాలు కురవనున్నాయి. మరోవైపు తూర్పు ఈశాన్య బంగాళాఖాతం మయన్మార్ పరిసర ప్రాంతంలో సముద్ర మట్టానికి 4.5 నుంచి 5.8 కిలోమీటర్ల ఎత్తులో కొనసాగుతున్న ఉపరితల ఆవర్తనం వాయువ్య దిశగా కదులుతూ ఉత్తర బంగాళాఖాతం దాని పరిసర ప్రాంతాల్లో ఈ నెల 11న అల్పపీడనంగా బలపడనుంది. ఈ అల్పపీడనం ఒడిశా తీరం వైపు ప్రయాణిస్తూ క్రమంగా బలపడి 24 గంటల్లో వాయుగుండంగా మారనుంది. ఇక కారణంగా శ్రీకాకుళం విజయనగరం విశాఖపట్నం ఉభయ గోదావరి జిల్లాల్లో ఈ నెల 11 నుంచి 14వ తేదీ వరకు భారీ నుంచి అతి భారీ వర్షాలు కురిసే సూచనలు ఉన్నాయని వాతావరణ కేంద్రం తెలిపింది.
నేడు మంత్రి అనిల్ కుమార్ యాదవ్ మీడియా సమావేశం నిర్వహించారు. ఈ సమావేశంలో టీడీపీ అధ్యక్షుడు చంద్రబాబు, ఆయన తనయుడు నారా లోకేష్ మండిపడ్డారు. విపత్కర సమయంలో హైదరాబాద్ కు పారిపోయిన తండ్రి కొడుకులు నిత్యం జూమ్ యాప్ ద్వారా ప్రభుత్వంపై బురద జల్లే ప్రయత్నం చేస్తున్నారని మంత్రి అనిల్ కుమార్ యాదవ్ మండిపడ్డారు. జూమ్ లోకి వచ్చి గడ్డం పెంచగానే మాస్ లీడర్ అనుకోకు అంటూ నారా లోకేష్ మండిపడ్డారు. దివంగత నేత వైఎస్ రాజశేఖర రెడ్డి ప్రారంభించిన పోలవరం ప్రాజెక్టును ఆయన తనయుడు సీఎం వైఎస్ జగన్మోహన్ రెడ్డి పూర్తి చేస్తున్నారని ఇరిగేషన్ శాఖ మంత్రి డాక్టర్ అనిల్ కుమార్ యాదవ్ అన్నారు. అనేక గవర్నమెంట్ పాలస ఈ సంబంధించి వాటిలన్నింటిని కూడా నేషనలైజ్ చేసి నీ సంస్థని ఈ రాష్ట్రంలో హెరిటేజ్ ని పెంచుకొని అనేక మందిని ఇబ్బంది పెట్టిన నువ్వా? ఇంకొకసారి ఇట్లాంటి ఇంకా ఇంతకన్నా పప్పు అని మేమల్లా గూగుల్ కొడితే వచ్చింది పప్పని. గూగుల్ ఆంధ్ర పప్పు ఎవరంటే నీ పేరు వచ్చింది. అంతే తప్ప మేమల్లా కాబట్టి అమూల్ బేబీ ఈ బేబీలు అంటే మేము కూడా అంటాం హెరిటేజ్ దునపోతూ కాదు. ఈ మధ్య జూమ్ లోకి వచ్చి గడ్డం పెంచేయగానే నువ్వేదో పెద్ద మాస్ లీడరు. బాన్ బ్లడ్ లో ఉండాలి. లీడర్ అనేది బ్లడ్. రాజశేఖర రెడ్డి గారు ప్రజల కోసం ఏదైతే చేశాడో అదే బ్లడ్ జగన్మోహన్ రెడ్డి గారు. కాబట్టి ఆ వీరత్వం అయినా పౌరుషం అయినా తెంపు అయినా ప్రజలకు సేవ చేసే గుణం అయినా ఒక నాయకత్వ పటిమైన అది జగన్మోహన్ రెడ్డి గారిలో ఉందని చెప్పి తెలియజేస్తాను. పంటల ప్రణాళికలకు ఈ ఏడాది నుంచి అత్యంత ప్రాధాన్యం ఇవ్వాలని సీఎం జగన్ ఆదేశించారు. మంత్రి కన్నబాబు వ్యవసాయ ఉన్నతాధికారులు జిల్లా జాయింట్ కలెక్టర్లతో ఖరీఫ్ సన్నద్ధ సమావేశాన్ని నిర్వహిస్తున్న వ్యవసాయ శాఖ మంత్రి కన్నబాబు 2021 ఖరీఫ్ కోసం రాయితీపై విత్తన సరఫరా, ఎరువులు, పురుగు మందులు, వ్యవసాయ రుణాలు, వైఎస్ఆర్ పొలం బడి, వేరుశెనగ విత్తనాల పంపిణీ అంశంపై జిల్లాల వారీగా సమీక్ష చేస్తున్నారు మంత్రి కన్నబాబు. వ్యవసాయ శాఖ ప్రత్యేక ముఖ్య కార్యదర్శి డాక్టర్ పూనం మాలకొండయ్య, ప్రత్యేక కార్యదర్శి మధుసూదన్ రెడ్డి, అగ్రికల్చర్ కమిషనర్ అరుణ్ కుమార్, మార్కెటింగ్ కమిషనర్ ప్రద్యుమ్న తదితరులు పాల్గొన్నారు. శ్రీకాకుళం నగరంలో గత 29 రోజులుగా జరుగుతున్న సూరా శ్రీనివాసరావు భోజన పంపిణీ కార్యక్రమం నేడు విజయవంతంగా సాగుతుంది. నేడు రిమ్స్, కిమ్స్ ఆసుపత్రులు, ఆర్టీసీ కాంప్లెక్స్, డిఎంఎన్హెచ్ఓ కార్యాలయం వద్ద సుమారు 450 ఆహార పొట్లాలను సూరా శ్రీనివాసరావు పంపిణీ చేశారు. సందర్భంగా ఆయన మాట్లాడుతూ నగరంలోని కోవిడ్ పేషెంట్ల సహాయకులకి, సిబ్బందికి, సామాన్య ప్రజలకు గత 29 రోజులుగా ఆహారం మరియు నిత్యావసర సరుకులు అందిస్తున్నామని, లాక్డౌన్ వల్ల ఇబ్బందులు పడుతున్న వారికి మా సహాయం ఎల్లప్పుడూ ఉంటుందని తెలిపారు. కరోనా కారణంగా ఆహారం లేక ఇబ్బంది పడుతున్న నిరుపేదలకు పోషకాలు కలిగిన మధ్యాహ్న భోజనాన్ని అనకాపల్లి జోన్ 84 వార్డ్ కొండ కోపాక గ్రామంలో కల్చర్ ఫౌండేషన్ వారి ఆధ్వర్యంలో 2008 ముఖ్యమంత్రి డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి చేతుల మీదుగా రాష్ట్ర ఉత్తమ ఉపాధ్యాయ అవార్డు గ్రహీత పీల బాలగణపతిరావు బాబ్జీ మాజీ ప్రైమరీ స్కూల్ హెచ్ఎం పుట్టినరోజు సందర్భంగా తన ఆర్థిక సహాయంతో బుధవారం కల్చర్ ఫౌండేషన్ సభ్యులతో ఆహారాన్ని పంపిణీ చేశారు.
నెల్లూరు జిల్లా అనంత సాగరం వెలుగు కార్యాలయంలో ఏపీఎం సతీష్ ఆద్రలో జగనన్న తోడు కార్యక్రమాన్ని నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ నవరత్నాలలో భాగంగా చిరు వ్యాపారులకు ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి ఏర్పాటు చేయడం జరిగిందన్నారు. మండలంలో 467 మంది చిరు వ్యాపారులకు 10,000 రూపాయలు ఇవ్వడం జరిగిందన్నారు. అన్న మాట ప్రకారమే ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి కార్యక్రమాన్ని నెరవేర్చారన్నారు. ఈ కార్యక్రమంలో వెలుగు సిబ్బంది లబ్ధిదారులు తదితరులు పాల్గొన్నారు. మన మండలంలో చిరు వ్యాపారులకి కూడా ఇవ్వడం జరిగింది. అది వడ్డీ లేని రుణంగా ఈరోజు ఎంతో సీఎం గారు చెప్పిన విధంగానే ఆ మాట నిలబెట్టుకొని ఈరోజు నవరత్నంలో భాగంగా మన యొక్క సీఎం గారు చిరు వ్యాపారులకు కూడా ఎంతో చేదోడు వాడుతూ ఉంటే ఈరోజు అందరూ మహిళలు కూడా సంతోషాన్ని హర్షమెత్త విధంగా చేస్తున్న మన యొక్క సీఎం గారికి పాదాభిషేకం చేస్తున్న మన యొక్క సంతల ధృడితో సంతోషాన్ని పాల్పంచుకునే విధంగా ప్రతి ఒక్కరూ చిరు వ్యాపారం కరోనా మహమ్మారి విజృంభిస్తున్న దగ్గర నుంచి బ్రాహ్మణులు ఉపాధి కోల్పోయారని విశాఖ 6,000 నియోగి సంక్షేమ సంఘ ప్రతినిధులు ఎస్వీఆర్ మూర్తి తనకు రామసుబ్బారావు అన్నారు. విశాఖ జిల్లా పెందుర్తి మండలంలో ఈ సంఘం ఆధ్వర్యంలో పెందుర్తి మండలం సుజాతానగర్ సమీపంలో ఉన్న షిరిడి సాయి ఆలయ ప్రాంగణం వద్ద పెందుర్తి పరిధిలో ఉన్న 200 మందికి పైగా పేద బ్రాహ్మణులకు నిత్యావసర సరుకులు అందజేశారు. ఈ కార్యక్రమం సంఘం ప్రతినిధులు గోకేటి రమణ మద్దాలి చంద్రశేఖర్ ఆధ్వర్యంలో ఈ కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో సంఘం ప్రతినిధులు శ్రీనివాస్ సాయి ప్రసాద్ కోటేశ్వరరావు ఏడిద పావని తదితరులు పాల్గొన్నారు. ఎందుకంటే ఒక బ్రాహ్మణులకి ఉత్కృష్టమైన ఒక కార్యక్రమంలో అతి ముఖ్యమైన కార్యక్రమం ఏంటంటే నిత్యావసర పంపిణీ. ఈ కరోనా టైంలో ఎవరికి ఎవరి ఉపాధి కోల్పోయిన వాళ్ళు, ఏమి పనులు ఉండలేక ఎవరు అన్నార్థులు అవ్వకూడదని, ఆకలితో ఆకలి దాహంతో ఎవరు మిగలకూడదని మా ఉడతాభక్తిగా భగవంతుడి ఆజ్ఞ ప్రకారం విశాఖ 6,000 యోగ బ్రాహ్మణ సంక్షేమ సంఘం కార్యవర్గం అంతా నిర్ణయించిన మీదట ముఖ్యంగా ఈ ప్రదేశంలో రమణమూర్తి గారు, మిగతా 5 చోట్ల కూడా ఆల్మూరు ప్రసాద్ గారు, పోడు శ్రీనివాస్ గారు, అయ్యగారు రాధాకృష్ణ గారు, అలా తదితరులు అందరూ కలిసి సుమారుగా 170 మందికి ఈ 4 రోజుల్లో ఈ వితరణ చేద్దామని సంకల్పించాం. కరోనాతో చాలా ఇబ్బంది పడ్డారు. ఆహా, తగ్గిపోతుంది పర్వాలేదు అనుకున్న టైంలో మోడాలు వచ్చాయి. 2 మోడాలు, శూన్యమాసాలు ఇవన్నీ రావడం వల్లనే అర్చకులకి, పురోహితులకి, చాలామంది బ్రాహ్మణ్యానికి చాలా ఇబ్బంది జరిగింది. దీనివల్ల ఈసారి మళ్ళీ కొంచెం ఏదో తేరుకుంటే మళ్ళీ 2వ వేవ్ వచ్చింది, మళ్ళీ 3వ వేవ్ అంటున్నారు. ఇంతలాగా అర్చకులు, 4 భక్తులు వస్తేనే కదా అర్చకులు వస్తారు, అర్చకులు బతుకుతారు. భక్తులు రాకపోవడం వాళ్ళ ఆదాయం తగ్గిపోతుంది. మనస్ఫూర్తిగా దేవుడి సేవ చేద్దామంటే కడుపులో మాడిపోతే ఇంకేం చేస్తారండి? వీలైన మటుకు మన బ్రాహ్మణ సంస్థ ఉంది కదా, బ్రాహ్మణ కార్పొరేషన్, అలాంటి వాళ్ళు, ప్రభుత్వం, అన్ని రకాల ప్రభుత్వాలు కూడా ఈ బ్రాహ్మణులకు వచ్చిన ఇబ్బందులన్నీ తెలుసుకుని దీని తగ్గ పరిహారం చూపిస్తారని, ఎందుకు అందరికీ ఇస్తున్నారు, ఎందుకంటే మెయిన్గా మిగిలిన వాళ్ళందరూ ఒక యూనిటీ ఉంటుంది. బ్రాహ్మణులు అనేసరికి ఎవరి మటుకు వాళ్లే అయిపోయి కొంచెం ఇబ్బంది అవుతుంది. నా పేరు శంకరణం వెంకటరమణమూర్తి. విశాఖ జిల్లా అరకులోయ కరోనాతో మృతి చెందిన దంపతులు ఒంటరిగా మిగిలిన కుమారుడను ఆదుకున్న వైసీపీ ప్రభుత్వమని అరకు ఎమ్మెల్యే చెట్టి పాల్గొన్నారు. అందుకు తగ్గ వివరాలు ఎమ్మెల్యే కార్యాలయంలో ప్రింట్ మరియు ఎలక్ట్రానిక్ మీడియాతో మంగళవారంతో ఎమ్మెల్యే చెట్టి పాల్గొన మాట్లాడారు. పెదబైలు మండలం పోయిపల్లి గ్రామంలో జర్సింగ్ వరప్రసాద్, జర్సింగ్ శ్రీదేవి దంపతుల ఏప్రిల్ నెలలో భార్యాభర్తలు వారం రోజుల వ్యవధిలో కరోనాతో మృతి చెందడం జరిగిందని, వరప్రసాద్ విశాఖ కేజీహెచ్ లో మృతి చెందగా శ్రీదేవి పోయిపల్లి గ్రామంలో మృతి చెందిందని, వారికి ఒక గాని ఒక కుమారుడు జర్సింగ్ సుధీర్ తల్లిదండ్రులు మృతి చెందడంతో ఈ బాలుడు అనాథగా మిగిలిపోయాడని, ఇటువంటి వారికి ముఖ్యమంత్రి జగన్ అన్న అండగా ఉన్నారని, ఈ బాలుడు పేరు మీద ఫిక్స్డ్ డిపాజిట్ స్టేట్ బ్యాంక్ లో 10 లక్షలు డిపాజిట్ చేయడం జరిగిందని, ఈ 10 లక్షలు ఈ బాబుకి 20 సంవత్సరాలు వస్తే డ్రా చేసుకోవచ్చని, ఈ 10 లక్షలకు ప్రతి నెల బ్యాంక్ వారు 4,479 రూపాయలు వడ్డీ అందిస్తుందని, ప్రతి నెల ఈ వడ్డీ డబ్బులు ఈ బాబు ఖర్చులకు తీసుకుని వాడుకోవచ్చన్నారు. ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు ఆపద్ బాంధవుడిలాగా అన్ని పథకాలు ఇంప్లిమెంట్ చేస్తూ ఈ మధ్య కోవిడ్ బారిన పడి పేరెంట్ కానీ మదర్ కానీ ఇద్దరు చనిపోయిన తర్వాత ఆ మైనార్ పిల్లలు వారి సంక్షేమానికి, వారి బ్రతకడం కోసం అని చెప్పేసి 10 లక్షల రూపాయలు ఆ యొక్క మైనర్ పిల్లలకి ఇవ్వడం జరుగుతుంది. అదేవిధంగా ఈరోజు
పెదబయలు మండలం పొయ్యిపల్లి గ్రామానికి చెందిన శ్రీదేవి అండ్ వరప్రసాద్ చనిపోయారు. శ్రీదేవి కేజీ చనిపోయింది, వరప్రసాద్ అని చెప్పేసి పొయ్యిపల్లి గ్రామంలో చనిపోయారు. దీన్ని వెంటనే ప్రభుత్వం స్పందించి ఇది జర్సింగి శ్రీను సందీప్ అబ్బాయికి ప్రభుత్వం 10 లక్షల రూపాయలు ఫిక్స్డ్ డిపాజిట్ స్టేట్ బ్యాంకులో వేసి ఆ ఫిక్స్డ్ డిపాజిట్ రిసీట్ని ఈరోజు ఒక సందికి జరుగుతుంది. ఈ 10 లక్షల ద్వారా వచ్చే ఇంట్రెస్ట్ నెలకు 4479 రూపాయలు ఆయన పోషణకు యూజ్ చేసుకుంటూ మిగతా ఈ 10 లక్షల అప్పుడు 25 ఇయర్స్ కంప్లీట్ అయిపోయిన తర్వాత మేనేజ్ పిల్లడికి ఆయన అతనికి ఏ విధంగా కావాలనుకుంటా ఆ విధంగా 10 లక్షలు ఆయన ఖర్చు పెట్టుకోవచ్చు. ధన్యవాదాలు పీత ముఖ్యమంత్రి గారికి, గజేంద్ర తరఫున మా యొక్క ఈ అబ్బాయి సందీప్ తరఫున కూడా పీత ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారికి ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలుసుకుంటున్నాను. భీమవరం మండలం వేతపూడి గ్రామంలో వారి చేలు మధ్యలో అనధికార రొయ్యల చేపల చెరువులు త్రవ్వకాలు పట్టించుకుని అధికారులు గత కొద్ది సంవత్సరాల నుండి వరి సాగు చేయలేకపోతున్నామని రైతులు తీవ్ర ఆందోళన చెందుతున్నారు. ప్రభుత్వం పట్టించుకుని వరి చేల మధ్యలో ఉన్న చెరువులను పూడ్చివేయాలని రైతులు కోరుతున్నారు. నా పేరు కొత్తపల్లి చలమయ్య, మా అన్న పేరు కొత్తపల్లి రామారావు గారు. మా ఇద్దరి దగ్గర 7 ఎకరాలు భూమిది. ఈ పక్కన కాకూరుపాటి స్నిగ్ధప్రియ గారు 22 ఎకరాలు చెరువు తవ్వడం, అనధికారంగా చేపల చెరువు తవ్వేయడం వల్ల ఆ సీపేజ్ వచ్చేసి పొలం కొయ్యకుండా పాడైపోయింది. లేదు, దీని గురించి కలెక్టర్ గారికి కానీ అమ్మవర్ గారికి కానీ ఎన్ని పిటిషన్లు పెట్టిన ఎటువంటి చర్యలు తీసుకోలేదు. ఎఫ్డిఓ గారు కూడా వచ్చి 2 సార్లు చూసేలేరు తప్ప వాళ్ళు ఎటువంటి చర్యలు తీసుకోలేదు. నాకు 7 ఎకరాల భూమి 3 సంవత్సరాలు బట్టి పండటం లేదు. ఇది పండకపోవడం వల్ల మాకు ఆర్థికంగా ఇబ్బంది కలుగుతున్నది. ఈ విషయం గురించి కలెక్టర్ గారు ఇక్కడ కూడా 4 ముగ్గురు కలెక్టర్లకి మేము కంప్లైంట్ పెట్టుకున్నాం, ఎవరు కూడా ఎటువంటి చర్యలు తీసుకోలేదు. దీని గురించి చర్య తీసుకోవాలని కోరుకుంటున్నాం. ఆ భూమి ఇదేనండి, ఇది 3 సంవత్సరాల మట్టించి కొయ్యకుండగా ఇదే రకంగా పోతుందండి. మాకు వేరే ఆధారం ఏమీ లేదు. ఈ ఎంతమంది ఆఫీసర్లకి కలెక్టర్ గారికి వీళ్ళందరికీ చెప్పుకున్నా కానీ దీన్ని ఎవరు కూడా పట్టించుకోవట్లేదండి. 3 సంవత్సరాల నుంచి అదే పంట అండి లేకపోతే ప్రతి 6 మాసాలకే ఒక్కో పంట వేస్తూ ఉండే ఏ ప్రతి పంట ఇలాగే ఇదే రకంగా పోతుందండి. వ్యవసాయం మీద ఉన్న గ్రిప్ తోటి మీరు ప్రతి సంవత్సరం కూడా ప్రతి 6 నెలలకు ఒకసారి వేస్తానే ఉంటున్నామండి. కోతానికి ఇల్లు అవుతుందండి, కోతానికే దొరుకుతులేదండి, ఇలాగే మునిగిపోతుందా. మళ్ళీ వేస్తున్నామండి. మాకు నష్టం లేకుండా చూడాలండి, మాకు బాగా నష్టపడిపోతున్నాం దీనివల్ల. అడుగు లోతు నీరు ఉంటుందండి. అడుగు లోతు నీరు ఎప్పుడు ఇదే అదే అనుకుండగా ఎప్పుడు ఊరిపోతుందండి ఇలా మా చేను మీద. ఇది కాకులపోట సిద్ధపియ్య అన్న అమ్మాయి కొనుక్కుందండి భూమిది. వాళ్ళ తండ్రి గారును గుమ్మత మెయింటింగ్ అండి. ఇది ఎటువంటి మురుగు డ్రైను లేదండి. దానికి తాడేరు పంట బోధులకి చూపించారండి, ఏదో చుట్టూ ఏదో కక్కిరించి చూపించే. అమ్మారావు గారికి చెప్పుకుంటే దా పంట బోధులు పెడితే మీకు నష్టం ఏంటి అని అడిగాడండి ఆయన ఎదురు. లేదండి, పండిన 4 కర్రలు కూడా కోసుకుండానికి దారి ఉండదో మాకు అని చెప్పి చెప్పారండి. చెప్తే సమాధానం చెప్పకుండా వెళ్ళిపోయాడు ఆయన.
తలిగిరి మండలం కృష్ణారెడ్డిపాలెం పంచాయతీలో నరసారెడ్డిపాలెం గ్రామంలో కోవిడ్ వ్యాక్సిన్ ప్రక్రియను అర్హులైన ప్రతి ఒక్కరికి ఏఎన్ఎం కుమారి టీకా వేయడం జరిగింది. టీకా వ్యాధి నిరోధక శక్తిని పెంపొందించేందుకు ఒక సంజీవనిలాగా పనిచేస్తుందని కరోనా కట్టడిలో భాగంగా కోవిషీల్డ్ వ్యాక్సిన్ 48 మందికి నిర్వహించడం జరిగిందన్నారు ఏఎన్ఎం తెలియజేశారు. ఈ కార్యక్రమంలో పంచాయతీ సెక్రటరీ తనూజ మహిళా పోలీస్ లావణ్య తదితరులు పాల్గొన్నారు. కలువాయి నెల్లూరు జిల్లా నీతి యాజమాన్య సంస్థ అధికారి తిరుపతయ్య ఉపాధి హామీ పని తీరుపై సమీక్షా సమావేశం నిర్వహించారు. సమావేశంలో ఆయన ప్రతి ఒక్కరికి ఉపాధి హామీ పని కల్పిస్తామన్నారు. జాతీయ గ్రామీణ ఉపాధి హామీ పథకం నెల్లూరు జిల్లా కు మనకి దాదాపు 1.5 కోట్ల పని దినాలను కల్పించమని ప్రభుత్వం వారి నుంచి మనకి ఇచ్చినటువంటి లక్ష్యము. ఈ రోజుకి మనము 37 లక్షలు అంటే 37 లక్షల మందికి పూర్తి వేతన పని దినాలని కల్పించడం జరిగింది. పూర్తి వేతన పని దినాలు అంటే 245 రూపాయల లెక్కన లెక్కేస్తారు. అది ఎలా ఉంటుందంటే మళ్ళీ దుద్దుల్లో ఉండండి కానీ చెరువు గట్లు కానీ రోడ్డు ఇరువైపులా కానీ తర్వాత స్కూల్స్ గవర్నమెంట్ ఆఫీస్ 5000 అంటే ఎందుకని కనీసం అంటే దాని వెనక ఒక సూత్రం ఉంది. 500-600 వేస్తే ఆ మొక్కలకు నీళ్లు పోయారు. నీళ్లు పోసేదానికి డబ్బులు ఉండేవి మన దగ్గర. 500కి పోసే ఒక ట్యాంకర్ పెడితే గిట్టుబాటు కాదు. 2800 ఉన్నాయనుకో ట్యాంకర్ పెట్టుకుంటే గిట్టుబాటు అవుతుంది. ఇప్పుడు ఉదాహరణకి రోజు రెగ్యులర్గా వాటర్ పోయి వెళ్ళాం మనం 4 రోజులు వారంలో 1 రోజు 2 రోజులు పోస్తే చాలు. సోమశిల నెల్లూరు జిల్లాకు తలమానికమైన సోమశిల జలాశయం ఆప్ రాన్పాన్లను చేపట్టే విషయంలో తీవ్ర జాప్యం జరుగుతుందని గత ఏడాది వర్షాలకు జలాశయానికి ముందు నా రక్షణ గోడ దెబ్బతిందని కాంక్రీట్ మొత్తం లేచిపోయి రాళ్లు తేలాయని డెల్టాకు వీటిని విడుదల చేసే భూములకు రక్షణ గోడలు మరియు రోడ్డు వంతెన కూడా దెబ్బతిందని ఇది జరిగి 8 నెలలు కావస్తున్న అధికారులు మరమ్మతులను గురించి పట్టించుకోలేదు. మరలా వర్షాకాలం మొదలవుతున్నా వర్షాలు పడే జలాశయానికి వరద వస్తే ప్రాజెక్టు ఉనికికే ముప్పు పొంచి ఉందని అభిప్రాయాలు వ్యక్తమవుతున్నాయి. తక్షణమే అధికారులు స్పందించి మరమ్మతు పనులను పూర్తి చేయాలని ప్రజలు కోరుతున్నారు. ఇచ్చాపురంలో సిపిఐ పార్టీ రౌండ్ టేబుల్ సమావేశం నిర్వహించింది. భారత కమ్యూనిస్టు పార్టీ సిపిఐ ఆధ్వర్యంలో స్థానిక ఇచ్చాపురం వెంకటేశ్వర స్కూల్ ఆవరణలో రౌండ్ టేబుల్ సమావేశం నిర్వహించడం జరిగింది. ఈ సమావేశానికి టి ఈశ్వరి అధ్యక్షత వహించగా తెలుగుదేశం పార్టీ నుంచి ధర్మారావు శంకర్రెడ్డి అఖిల భారత యువజన సమైక్య రాష్ట కార్యదర్శి ఎం యుగంధర్ జిల్లా కార్యదర్శి ఏ లోకనాథం ఏఐటియుసి నాయకులు లక్ష్మణ్ రెడ్డి రైతు సంఘం నాయకులు పి లక్ష్మీనారాయణ పి సింహాచలం ఈ సమావేశంలో పాల్గొన్నారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా పాల్గొన్నారు చాపర వెంకటరమణ. మాట్లాడుతూ రాష్ట ప్రభుత్వం స్థానిక సంస్థల ఎన్నికల అనంతరం పట్టణ ప్రజలపై పన్నుల భారాలు మోపుతూ ప్రజల జీవన పరిస్థితులను దుర్భారంగా తయారు చేస్తుందన్నారు. కరోనాతో పనులు లేక ప్రజలు అల్లాడుతుంటే రాష్ట ప్రభుత్వం నీటి పన్ను ఇంటి పన్ను చెత్త మీద పన్ను విధిస్తూ ప్రజల నెత్తి మీద భారాలను మోపుతూ జీవో నంబర్ 197 198 విడుదల చేసిందన్నారు. రాష్ట్ర ప్రభుత్వం విడుదల చేసింది. ఈ జీవోల్లో ముఖ్యంగా ఏంటంటే
ఆస్తి పన్ను, ఇంటి పన్ను, నీటి పన్ను, అలాగే చెత్త మీద కూడా పన్ను విధిస్తూ జీవోలు విడుదల చేశారు. ఈ జీవోలు దుర్మార్గం. ఇప్పటికే కరోనా సమయంలో ప్రజలు పనులు లేక అనేక ఇబ్బందులు పడుతున్నారు. ముఖ్యంగా పట్టణ ప్రాంతాల్లో ఎక్కువ మంది నివసించింది మధ్యతరగతి పేద బలహీన వర్గాల ప్రజలే ఎక్కువ మంది జీవిస్తుంటారు. ఇప్పటికే వాళ్ళ జీవన ప్రమాణాలు బాగా పడిపోయినాయి. పౌష్టిక ఆహారం లేక చాలామంది ఇబ్బందులు పడుతున్నారు. ఈ పరిస్థితుల్లో ఈరోజు పెట్రోల్ ధరలు అయితే పెట్రోల్ డీజిల్ ధరలకైతే నింగే హద్దుగా ఈరోజు పర్యటన ఏ రోజుకి ఆ రోజు పెట్రోల్ డీజిల్ ధర ఒక పక్క పెరుగుతున్నాయి. నిత్యావసర వస్తువుల ధరలు గత సంవత్సర కాలంగా సగానికి సగం పెరిగాయి. పప్పులు కానీ, ఉప్పులు కానీ, చింతపండు కానీ, లేకపోతే ఆయిల్స్ కానీ, కూరగాయలు కానీ, ఏది చూసుకున్నా సరే విపరీతంగా రేట్లు పెరిగాయి. ప్రజల ఆదాయం ఒక పక్క తగ్గింది. కరోనా సమయంలో పనులు లేక ఇబ్బందులు పడుతున్నటువంటి సమయంలో రాష్ట్ర ప్రభుత్వం గతంలోనే ప్రతిపక్షంలో ఉన్నప్పుడు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ జగన్మోహన్ రెడ్డి గారు ఆ రోజు ప్రకటించారు, నేను అధికారంలోకి వస్తే పన్నుల భారం వేయను, నిత్యావసర వస్తువుల ధరలు అందరికీ అందుబాటులో తెస్తానని చెప్పేసి ప్రకటన చేసి ఈరోజు అధికారంలోకి వచ్చిన తర్వాత 2 సార్లు ఆర్టీసీ ఛార్జీలు పెంచారు, అలాగే కరెంటు ఛార్జీలు పెంచారు, అనేకటువంటి నిత్యావసర వస్తువుల ధరలు పెరిగాయి. ఈరోజు కరోనా సమయంలో ఈ 197, 198 జీవోల ద్వారా పట్టణ ప్రజలపై మరింత భారం మోపే పద్ధతుల్లో ఈరోజు ఈ జీవోలు తేవడం జరిగింది. ఈరోజు స్వచ్ఛ భారత్ పేరు మీద పన్నులు వసూలు చేస్తున్నారు ఒక పక్క. ఈరోజు పట్టణాల్లో ఏమో మళ్ళీ చెత్త మీద కూడా పన్నులు వసూలు చేయడం అంటే ఇది చాలా దుర్మార్గమైనటువంటి జీవోలు ఇవి. నిజాయితీ, నిబద్ధత, పారదర్శకత, జగనన్న పాలన. ఎమ్మెల్సీ శ్రీ దువ్వాడ శ్రీనివాస్. వైఎస్ఆర్ జగనన్న కాలనీలో పేదలందరికీ ఇల్లు, గృహ నిర్మాణ వారసత్వాల కార్యక్రమంలో భాగంగా కోటబొమ్మలి లేఅవుట్ లో పేదవాడి సొంతింటికల ఆయన ఇళ్ల నిర్మాణ పనులను ప్రారంభించి నిర్మాణం కాబోతున్న పలు గృహాలకు భూమి పూజ చేసి శంకుస్థాపన చేశారు. బోరును ప్రారంభించారు ఎమ్మెల్సీ దువ్వాడ. తిరుగుతాండ్రా, గడ్డి తిరుగుతాను ప్రాణం. అదే సరే చేయాలి సార్, ఇవి బులెటిన్ అప్డేట్స్. కీప్ వాచింగ్ ఏపీ లోకల్ టీవీ న్యూస్. జర్నలిజం ఐ శ్వాసగా, అక్షరాలే అభ్యుదయంగా, స్థానిక సమస్యలు మరియు సామాన్యుల మనోభావాలపై అనుక్షణం అసలైన సమాచారం ఆవిష్కరిస్తూ సామాన్యుడి కష్టం నుండి ఇష్టం వరకు వారధిగా నిలుస్తూ మీ ముందుకు వచ్చింది మన టీవీ, మనందరి టీవీ, ఏపీ లోకల్ టీవీ.